రోజసలు ఎంత వర్షమో, అసల తగ్గడమే లేదు వర్షం. షాప్ తీసామో లేదో వర్షం స్టార్ట్ అయిపోయింది. అలాగే కొన్ని పునుగులు, ఇంకా మిర్చీలు కూడా ఏసి పెట్టాను. కానీ వస్తూ ఉన్నారండి ఎంత వర్షమైనా సరే. ఎక్కువ మందయితే పార్సెల్ తీసుకెళ్ళిపోయారండి. ఇక్కడ కూర్చొని తినడానికి లేదు. ఎందుకంటే మా షాప్ ముందు చాలా చిన్నగా ఉంటదండి. గట్టిగా వర్షం వచ్చిందంటే లోపలికి కూడా వచ్చేస్తూ ఉంటది. అందుకనేసి తినడానికి లేక చాలా మంది పార్సెల్ తీసుకెళ్ళిపోయారు. కొంచెం వర్షం తగ్గడం మొదలెట్టిన తర్వాత కొంతమందయితే నిలబడైతే తింటున్నారండి. వ్యాపారం అయితే ఈరోజు చాలా బావుంది. ఏసినవి ఏసినట్టుగా అయిపోతున్నాయండి. వేడి వేడిగా ఏసిస్తుంటే చాలా మందికి కూడా ఎక్కువ మంది పార్సెలు ఇంకా కొంతమంది తింటున్నారు కదా! చాలా తొందరగా అయితే కంప్లీట్ అయిపోయేలా ఉంది.